เออ มันสิค่ำแล้ว มันสิได้บ่ไปสร้างเวียกหยังแล้ว ต้องถ่ายรูปไว้ก่อนว่าเกิดอิหยังขึ้น พี่ทีมงาน โอ้ย อยากพากครับ มื้อนี้มาฮอดปากคาด คาดปากพี้ละ ฮะ ผู้บ่าวบึงกาฬบ่ ครับผม เออ แต่มัน ครับ บ่ได้ตนพ่อใหญ่หานเนาะ เบิ่งหัวพ่อใหญ่หานเนี่ยพุ่น ปานว่ากูเป็นผู้บ่าว ขี่รถมา 8 ชั่วโมงครับ พี่เจ้าของรถยิ้มปุ้ยปุ้ยอยู่พี่ เพิ่นรอพ่อใหญ่หานมา รอดมาติงเนาะพ่อใหญ่หานว่า มาฮอดตากอยู่ทวนทวน แล้วกูกลับเมือซะบ่ ว่าซั่นว่า พ่อใหญ่หานก็ฟ้าวมาว่ามันรถใหม่ๆ บ่ติง ฟ้าวมาเบิ่งซอยกันว่าซั่น บ่ตัวบ่มาเบิ่งให้กัน โอ้ย บ่ฮอดหยังล่ะ เฮ็ดขับรถไงง่องอยู่ครับพี่น้อง โอ้ย ผู้นี้เป็นตาบ่เมื่อยบ่ล้านำเพิ่นครับ ขออนุญาต สวัสดีครับ โอ้ย โอ้ย อย่ามาหาเป็นขับรถหกล้อ แต่ไปหาเป็นอันพระเอกหนังอิหยังไปพุ่นเนี่ย เออ คนพุ่นจังซี่ อันนี้บาดดี เนาะ ไว้หนวดไว้เป็นเด้อ เอ้ย ทีมงานเพิ่นสนุกสนาน เอ้า จานจุ้ยก็กำลังพุ่นละ สูตรเดิมมาละ สัญญาณไพลอตซะก่อน ล้างกองให้เพิ่น บ่ขึ้นอีหลีตัวละว่าหั่นน่ะ เดินเบาได้สามหนึ่ง เร่งได้สี่ อ้าว จัดขึ้นมาจังน่ะ อาจารย์จุ้ย มันได้จัก 500-600 ปอนด์มื้อน่ะ มันขึ้นบ่ วัดตรงนี้แล้ว สิไปวัดคอนโทรลมือ เบาบางลงบ่บาดนี่ อ้าว ได้หนึ่งค่า